నీ అమ్మ కడుపు బాడ నీకు చిరుసు పగల నిన్ను తీసుకెళ్లి ఒలికిల్లో పెట్ట నీ కష్టం కాలతో రంకు నేర్చినమ్మ బొంక నేర్చుద్దని ఊరికి అన్నారంటే వసను వాడే బాగోతం ఊరందరికీ తెలిసే అట్ట గేద పేయల్లే చూస్తావేంటే నీ కొలుకులకి సగవలికి పైన మిగతా ఉండాలిగా నీ అమ్మ కడుపు బాడ నీకు చిరుసు పగల నిన్ను తీసుకెళ్లి ఒలికిల్లో పెట్ట నీ కష్టం కాలతో ఏటే సెంబేళిదానా ఏటి కూర్చున్నావే నీ మొహం సంతకెళ్ళ నీ చెమ్మడిపోను నువ్వు నాశనం అయిపోను నూకాలమ్మా నీకు సిగ్గులేదంటే నా తెల్ల కోడి పుంజుని కాజేసి కోసుకు తింటావంటే నిన్ను కోసి కాకులకి అయ్యా మాయదారి మొహం టెంపరీ ఈ కోడకంతటికి నీ కోడి ఒకటేనటే అయినా నీ మోసర కోడి ఎవరికి కావాలి ఓ అబ్బో రోసం మొగుడిని కొట్టి మొగసాలకి ఎక్కిందంట నా కోడిని మింగేసి నీ నోరు పడ నీ నోటికి వచ్చినట్టు వాగుతావంటే ఇదిగో నీకు దొంగ సొమ్మరుగుద్దంటే గుడిసేడుదానా గుడిసేడు దేవత ఊరందరికీ తెలిసే కొత్తకొచ్చుని రంగు కబుర్లు చెబితే కొలుకుతావు నన్ను అంటావేటే నీ కొప్పు కోసేసి కుప్పలో దక్కేస్తా జాగ్రత్త నా రంకు కబుర్లు అంటే రంకు నేర్చినమ్మ బొంక నేర్చుద్దని ఊరికి అన్నారంటే వసను వాడే బాగోతం ఊరందరికీ తెలిసే ముసలి మగుడిని తొంగోనిచ్చి నువ్వు వాడే నాటకాలు దొంగిలిచ్చటాక మంగళమే దొరికిందన్నట్టు నీకు మాకోడే కావాల్సి వచ్చిందంటే మొండ మోపి మోహం దాన ఇదిగో ఇడు చూడు ఈసారి ఇట్టటి ఏదో పని చేసావంటే కోక పీకి పేక చుట్టి కొమ్మకి ఏలాడదీస్తా నీ సిరుసు పగల దొంగ మొహం దాన మొదనష్టపు సచ్చిందాన దొరసానికి దొప్పట్లేదు తొత్తుకు పొగరసేరు అన్నట్టు కోడి మాంసం కావాల్సి వచ్చింది నేను కూటకి దొంగ మొండ దొంగ అమ్మా నేను 10వ క్లాస్ పాస్ అయ్యాను అప్పుడు చేసే గుర్రపు నాడాకి మరో మేకే మందంట ఇది ఇంకొకసారి గొడవ పడితే సిగ పట్టుకుని చెరువులో దోశాను అమ్మా నేను 10వ క్లాస్ పాస్ అయ్యాను దానికంత గట్టిగా అరవాలంట నేనే అరవలేదు వీధంతా వినేటట్టుగా ఇప్పుడు దాకా నువ్వే అరిచావు నా అరుపులేనే మళ్ళీ మళ్ళీ ఏమే కోటి పిల్లి కోళ్ళ పిల్ల ఇట్టొచ్చావు మరేం లేదు మా ఆయన దగ్గర నుంచి ఉత్తరం వచ్చింది దాంతో సంబరపడిపోయి చిందులేసుకుంటా వచ్చావన్నమాట అదేం కాదత్తమ్మా ఈ ఊళ్ళో కల్లా 4 అక్షర ముక్కలు వచ్చిన ఆడపిల్ల మళ్ళీ కదా అందుకే మళ్ళీతో ఉత్తరం చదివించుకుందామని సొమ్ములు పోసి చదివించిన చదువు ఇట్ట ఉపయోగపడుతుందన్నమాట ఏమే మళ్ళీ చదివినిపించు కూసమ్మ కూడ పెడితే మాసమ్మ మాయం చేసిందని ఈ ఎర్రకోడిని పిల్లల్ని కూడా అమ్మయ్యా ఆ మా అంకాళి మొండకి కనపడలేదల్లే ఉంది లేకపోతే ఈ కూడా మాయం చేసేదే అత్త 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 మరి కోడి ఇది ఎక్కడదరా నేనేమో కళ్ళం గారింటికి నీళ్ళు ఎత్తుకెళ్తున్నాను ఇదేమో పెద్ద కాపు గారు చిన్న గవర్నమెంట్ మీద దర్జాగా కూర్చుంది నేను వెనకాల వెళ్ళి దబ్బుక్కుని పట్టుకుని తీసుకొచ్చేసాను ఆ నూకాలమ్మ చూసిందంటే అమ్మో అబ్బా ఈ కోడిగా చేసిన నూకాలమ్మేనని దాని నానా మాటలని పోటాడాను రా ఇప్పుడు అంటే పోనుకు వచ్చినట్టే తెరుతుందిరా దాని నోరు అసలే మంచిది కాదు దీని రంగు మార్చేసి నల్ల కోడి చేసి ఎవరు గుర్తుపట్టరా ఎట్టాగే నువ్వు వెళ్ళి మళ్ళీ సిరాబుట్టి బల్ల మీద ఉంది పట్ట తొందరగా అమ్మో ఇప్పుడు ఆ నూకాలమ్మ చూసిందంటే ఇరుగు పొరుగు అంతతో చెప్పి నా నోట్లో ఉమ్మేస్తుందే పట్టుకో అబ్బా ఇప్పుడు ఇది తెల్లకూడని ఎవ్వరు గుర్తుపట్టర్రా అత్త వానొస్తే నేను రంగుపోయి తెల్లకోడని తెలుస్తుందేమో ఇప్పుడు ఈ గణం గడిస్తే చాలేరా ఎల్లుండి సంతలో అమ్మేద్దాం మాకు డబ్బులు ఇవ్వమ్మా డబ్బులేంటే వృత్తిని చూపిస్తారండి సినిమా ఎక్కువద్దు ఒక 3 రూపాయలు రూపాయలు ఇక్కడేం చెట్లకు గాయతల్లా ఎల్లెలా సినిమా వద్దు గినిమా వద్దు కానీ చింత పిక్కలాట ఆడుకోండి అది కాదమ్మా అంటే కోడి పెట్టాలి కొట్టుకుంటావు పోలాపలకే ఊరుకో అత్త ఏంటా నువ్వు పాపం పసిపిల్లలు వాళ్ళు పసిపిల్లలు ఎడితే అర్థం మగడు బయలుదేరాడు మూతి మీద కొట్టేవాళ్ళ ముందు చెబుతావరా యాదవ్ సచ్చినాడని యాదవ్ సచ్చినాడు కోపడద్దమ్మా నువ్వు ఇచ్చేదంతా అప్పు కింద లెక్కేసుకో నేను టీచర్ అవగానే నీ బాకి ఎంత తీర్చేస్తా అమ్మా ఇటు చూడు నీ మెడలో మంచి కాసుల పేరు చేతికి ఇంత మురుగులు చోలికి పెద్ద పెద్ద కమ్మలు అన్ని అలంకరించి నేను ఒక పెద్ద ఫోటో తీయించి ముందు గదిలో తగిలిచ్చేస్తా మళ్ళీ మరి నాకు నీకా ఆశ దోశ అప్పడం దప్పడం అమ్మో అవన్నీ నాకే నీకేం కాదు అన్ని మా అమ్మకే కదమ్మా
నీ మాటలు ఏంటంటే మెయ్యి గుర్తుకొస్తున్నాడే. ఆడు ఇంతే, సారాకు సొమ్ము కావాల్సి వస్తే నీకు అయి చేయిస్తా ఈ చేయిస్తా అని చెప్పి ఉండ చిల్లర అంతా పట్టుకెళ్ళేవాడు. మందు దిగిపోగానే అన్నీ మర్చిపోయేవాడు. ఆ అబ్బ కూతురు కాదు. అయ్యో మాటలతో సరి, నేను చేసి చూపిస్తాను. సరే గాని ఆ గుట్ట ముప్పాలను పట్టుకెళ్ళి ముగ్గురు సరిపోద్దే. చాలదమ్మా, బీటుకిటికి వెళ్ళాలి కదా. ఇంకా 2 రూపాయలు ఇవ్వమ్మా. వచ్చా బెంచీలో కూకున్నా నేల మీద కూకున్నా కనపడేది ఆ బొమ్మే గాని వెళ్ళాలండే. ఏంటా సూపు రుద్దా యాదవ్ సచ్చినాడ. అత్త ఏంట్రా అత్త ఏంట అది కూడా చెప్పి సావాలంటే ఎలా పని చేసేటప్పుడు అన్ని అబ్బా కారం మండిపోతాంది. ఈ నీళ్ళకన్నా వెళ్ళి మళ్ళీ ఎక్కడ తగలడిపోయిందో. ఎక్కడికన్నా వెళ్తే చాలు ఎలా పాలా తెలియదు. ఎయ్యి నీళ్ళయ్యి. అదేంటే కొండపల్లి బొమ్మల్లో కొయ్యిపోయావు. కారం దెబ్బకి కళ్ళ ముందు మీ అయ్యి కనపడుతున్నాడే, తొందరగా నీళ్ళు పట్టరా. ఇదేంటే పుల్లయ్య ఆవారం పోయి వచ్చినట్టు నీళ్ళకెళ్ళి ఒట్టి బింది సంకనేసుకొచ్చావేంటి? ఉట్టి పిండా? మరి నీళ్ళన్ని బింది తాగేసిందా? అట్ట గేద పేయల్లే చూస్తావేంటే? నీ కులుకులకి సగం వరకు పైన మిగతా ఉండాలిగా. అమ్మా, బిందెకి చిల్లుందేమో. ఎత్తికి చిల్లుంది. ఎలకటికి ఎవడో గుడ్డి గుర్రానికి బండి కట్టి కొరడా మంచిది కాదన్నాడంట. రాను రాను నీకు ఒళ్ళు తెలియకుండా పోతుంది. అసలు నీకు పని చెప్పడం నాది బుద్ధి తక్కువలే. ఏందయ్యా అట్ట ఊరుస్తున్నా? 6 మైళ్ళ దూరం నుంచి రావాలి, మరి తప్పుతుందా? ఆవిడ కోసం ఏందయ్యా ఉస్సు ఉస్సు? ఒక బేవర్ సోడా కావాలని అడగరాదా? జాగ్రత్త, నెమ్మదిగా తాగు, పొరబోయాను ఆత్రం పట్టినాడివి. ఏమేం మొదలష్టపుతాను. నా కళ్ళు కప్పి ఎన్నాళ్ళుగా ఆడుతున్నావే ఈ మాయదారి బాగోతం. నిన్ను పువ్వుల్లో పెట్టి చూసుకున్నందుకు నా కడుపు చెరువు చేసి ఈ సంసారాన్ని రచ్చగడుస్తావంటే నీకొక్క ఓడి ముక్క నేను తెస్తేనే గాని వేసుకునేదానివి కాదే. ఈ ఏళ్ళ నీ ఎంతటికి నువ్వే మొగుడి తెచ్చుకునేదానివి అయ్యావంటే నీ ముఖాన మూతులు పెట్ట. అమ్మా చీ, నోరు మీవే పాపిస్తుందా. నువ్వు చస్తే ఒక ఏడుపేడు చూరుకునేదాన్ని. ఇట్ట చెడిపోయి చిరుగట్టిన చీరల్లే కళ్ళు ఎదరకుండా ఉంటే నాకు రోజు ఏడుపే కదే. అమ్మా, నేనేం చెడిపోలేదు. తాడి చెట్టు కింద చేరేది కళ్ళు తాగటానికేనే, నీళ్లు తాగటానికి కాదు. ఆడితో చెడతిరిగి చెడిపోలేదంటే నమ్మేసి అంత తెలివి తక్కువ దాన్ని కాదే. అమ్మా, నేను చెడిపోలేదు, నా మాట నమ్ము. ఓసే చెప్పుకుని పాడు పని చేసేది మాత్రమే రంకులాడి కాదే. చెప్పకుండా పరాయి మగాడి గదిలోకి వెళ్ళొచ్చేది కూడా రంకులాడేనే. ఓసే సీతామ్మోరినే నమ్మలేదే ఈ లోకం నిన్ను నీ మాటల్ని నమ్ముతుందంటే. అమ్మా, ఏంటే? నేను మా అయ్యకే పుట్టుంటే ఆ పాప పని చేయనమ్మా. మళ్ళీ కన్న తల్లివి నువ్వైనా నన్ను అర్థం చేసుకోమ్మా. నీ రక్తం పంచుకు పుట్టిన బిడ్డ ప్రాణం పోయినా సరే మానం పోగొట్టుకోదు. ఊరుకోమ్మా, ఊరుకో. నిన్ను నమ్ముతానే తల్లి, నమ్ముతానమ్మా. చూడు తల్లి, లోకులు కాకుళ్ళు అంటాడు. నింద సోకితే నిప్పులు పోస్తారు. వాళ్ళకి అవకాశం ఇవ్వకుండా నిన్ను కై చేతిలో పెట్టేస్తానమ్మా, పెట్టేస్తాను. తెలుగు